Haini hai mo thawo kupromung nukjak piu kha krak salo BJP ni joining pandawo kokmani bisingti saiman jakha BJP ni kaisa joining pandawo mo thani yakarei BJP o hapkha kokma nukjak kha chori lam bidansabha asok thai tipra mo thani no a asok thai o MLA tei kaplai engjak thangnai bidansabha chongmariwo phiaba salbrum brum nukjakei tongo mo thawo kupromung tipra mo thani yakarei CPIM Congress ni yakawe BJP o hapmani nukjakha krak salo hake mo thani sakawo sengmung tanggei salbrum brum mo thawo kupromung nukjakha tanggei sakni MLA tonggei bo kubun party o hapnani tanggei tong phainai Lok Sabha chongmarani sakang mo haino kabangma sengmung kaja তাও বর্তমানে মুখা আমি দেখতে পারে এই যে ভারতীয় জনতা পার্টি এমন বাইরে বরং সামনে মুখা যে কোনো সময় বেনিফিট কিংবা মানুষের সাথে হয় যে নখুন্দি তৈরি যে কোনোভাবে जों नुमानि बा आं नुमानि কোনো বাসায় আর খাইয়া এমনকি নগ রব বাহাইছি তার আগে রব আংনি যে চেয়ারম্যান দংখ রহব আবো 10টা বা 12টা হাতে থাকে আবো আলোচনাছে তাইমারু কিন্তু তার বর্তমানে যেভাবে ভারতীয় জনতা পার্টি যেভাবে সামনে থাকা বড় কোন বাসে খাইয়া আর কোনো আপনি রবীন্দ্র নগ মা থানি বড়নি কোনো আবো করেই মানে আলোচনা খাইনি খাইনাইগা थांखे जमार खोना आरो मानो फिया तब बर्तमान तै बाहाय सुनि खासिना पदन दिसियो नबल नबल थांखे तिनि लांगिरिदु आ जागा कुन आनो रेदि आनो हाय मारनाय आपु कुन सानाय गथा तो तले अबुन बागै आं देखु गतबाबे आं ताजाखा जे एकमात्र सिनि टुरिसा এবং सिनि भारतबर्ष एकमात्र सिनि যারা জনজাতি কিংবা যত বাগै आं नुगो जे तिनि মানে অমহায়ুমন থানিয়া থাকনি ভারতীয় জনতা পার্টি একমাত্র সমস্যা সমাধান খাই মানে হিনি আং আশা খাই অবন আগে আং তিনি ও জায়গা তিনি নাথংপো অমন বাজার ও জায়গা দৈনি হুগাম जों কয়েক পরিবার থাকে আর অন্তত 15 পরিবার 60 মতন ও জায়গা जों দৈনি থাকে অমন বাগে আং তিনি থাকে না বা তিনি বা आं आसा नांनाय जों परबर्ती समय तेबो आं हायजारा सिया तंख बा उबो तंख एलाकार जों फुनि रगै जों अ जागा जइन तेबो मानन होनि आं आसा थायो एवं आबनो जों असियासन चालक थानाय आगामी दिनाव जाहाथे जों अ जागाव सिनो चलियाम केन्द्रव जों अ फाइनेल लोकसभा बिपुल भोटे जय लुबैनाय जों अ जुक्त खायनानै आसा बिसास नागोन दिनै जइन प्रग्रामनो आं दिनै आसा खालाम पक्सायना दिनै मुंखाय आरो बुंखौ अहम देरबो